พิ่นนั่นเปิดเครื่องเสียงได้มื้อนี้ เครื่องเสียงให้ดำไฮ่ดำนา กลางคืนง่ายๆ ดำนากันมันมื้อ อยู่บ้านอ่าง ตำบลนาตาล อำเภอเต่างอย ตอนบ่าย ตอนบ่ายนี่ ง่ายบ่ายพี่น้องนี่ เนี่ยเพิ่นเอาเครื่องเสียงมาเปิดให้ในไฮ่นาเพิ่นแหละ เส้นทางบ้านอ่าง แต่พอดกับพอดง่ายๆ พอดกับพอดง่าย การดำนา ท่านกำนันหนุ่ย คนงานเพิ่น 21 คนบ่ได้นี่ จ้างง่าย ง่ายบ่าย รถไถใส่ปั่นกับปั่น เว้ย ไถดำ ดำนำหลัง เว้ย งานนี้เฮ็ดแบบรวดเร็ว ได้อันไถดำนาก็ได้ ปั่นมื้อนี้ดำมื้อนี้ เว้ย ไง